Sonamura Mondol tei Boxanagar Mondolni luajimung baino koktisalo belaino kha thangsamungni bisingtwi BJP bodolni Har Ghar Chalo samung bwtang chengsajakha. O samung bwtango bwskango toniwino chengsajakha kotor himbotok tei koklam panda. Montri bokhorok Modini Mann Ki Baat koklam pandano khwnanani bagwi bo kwbangma lukurok kuthumkha. 22 Sonamura Mondolni kaichini booth ni tangkwrak rokno twino himbotok khlaijakha. Aboni yagulono Pat Bazar Mann Ki Baat pandano khwnalaima yagulo samung bwtangni hamsamungno twino salchi hangkorni achukphang Debroto Bhattacharya koklam rok sawi khwnarikha. Aro teibo manjakha mondolni achukphang Biswajit Das tei mondolni tangkwrak rok. আমরা পৌঁছে দেবো আজকের মধ্যে, প্রত্যেক বুথে বুথে সেই রিপোর্ট কার্ডের কাগজ পৌঁছে যাবে। আমি আপনাদেরকে আবেদন করব, আপনারা জানেন একটা গল্প ছিল যে একটা লোক স্বপ্ন দেখেছে যে একটা জায়গায় 5 হাত গর্ত খুঁড়লে সেখানে স্বর্ণের কলসি পাওয়া যাবে। সেই লোকটা তখন পরের দিন কি করলো, সেই জায়গাতে গিয়ে যেখানে স্বপ্ন দেখেছে যে স্বর্ণ পাওয়া যাবে, 5 হাত গর্ত খুঁড়লো। 5 হাত গর্ত করে দেখলো স্বর্ণ নেই। তখন হতাশ হয়ে বাড়িতে ফিরে গেল। কিন্তু তার পাশাপাশি আরেকটা লোক যখন দেখলো এই লোকটা স্বপ্ন দেখেছে যে 5 হাত গর্ত খুঁড়লে স্বর্ণের কলসি পাওয়া যাবে, তখন বললো যে, যে লোকটা স্বপ্ন দেখেছে সেই লোকটা 5 হাত গর্ত করে হতাশ হয়ে বাড়ি ফিরে গেছে। আমি দেখি না একটু 5 হাত জায়গা তাকে 1 হাত করে দেখি না। যেই মাত্র কোদাল নিয়ে গর্ত করার জন্য কূপ দিল, তখনই স্বর্ণের কলসি বেরিয়ে এলো। ওই লোকটা বুঝতে পারেনি যে 5 হাত গর্ত করলেই তারপর স্বর্ণটা পাওয়া যাবে। তো বন্ধুরা, আমি বলবো, আমরা পরিশ্রম করেছি, আমরা সরকারকে দিশা দেখিয়েছি, সরকার আমাদেরকে দিশা দেখিয়েছে এবং আমাদের সংগঠন আমাদের দিশা দেখিয়েছে। আজকে আমরা সেই লগ্নে আমরা পৌঁছে গেছি। আমরা প্রত্যেকটা মানুষের ঘরে ঘরে পৌঁছে যাব এবং তারই আজকের এই কার্যক্রম, যেন আমরা যে আমাদের রিপোর্ট কার্ড নিয়ে মানুষের ঘরে ঘরে পৌঁছতে পারি। এই আগামী 2-3 মাস কেউ ঘুমাবেন না, কাউকে ঘুমাতেও দেবেন না, কারণ আমাদের অন্তিম লড়াই, যে লড়াই ত্রিপুরা রাজ্য থেকে সিপিএম মুক্ত ত্রিপুরা লড়াই, এবং সেই লড়াইয়ের পরে নিশ্চিতরূপে ভারতীয় জনতা পার্টি আগামী 50 বছর ভারত ত্রিপুরা রাজ্য থেকে কেউ সরাতে পারবে না, সেই দিশায় আমরা এগিয়ে যাচ্ছি। বন্ধুরা, আমি আপনাদের কাছে অনুরোধ, আমাদের রাজ্য নেতৃত্ব আমাদের যে কাজ দিয়েছে, যে ঘর ঘর বিজেপি, প্রত্যেক বুথে Aboni yagulono samung bwtangno Boxanagar Mondolni luajimung baino kotor himbotok tei koklam panda khlaijakha. 60 nong booth ni luajimung baino o samung bwtango lukurokni nok nogo thangwi bodolni tangkwrak rok BJP haphangni samung bwtang rokni kokno twino lukurokno report card rok phunukha. সিপিএমকে বিদায় করবে। এবং আমরা 2018 নির্বাচনে আমরা দেখেছি লক্ষ লক্ষ মানুষ রাস্তায় নেমেছিল এবং ভারতীয় জনতা পার্টিকে প্রতিষ্ঠা করেছিল। বন্ধু, 2023-এর নির্বাচন, সেই নির্বাচনের উদ্দেশ্য হলো সিপিএম মুক্ত ত্রিপুরা। আমাদের উদ্দেশ্য সিপিএম মুক্ত ত্রিপুরা। 2018-তে আমরা সিপিএম মুক্ত করতে পারিনি, সিপিএমকে পরিবর্তন করেছি। কিন্তু সেটা পরিষ্কার ভারতীয় জনতা পার্টি স্লোগান দিয়েছে, ভারতীয় জনতা পার্টি আওয়াজ তুলেছে যে আগামী 23-এর নির্বাচন সিপিএম মুক্ত ত্রিপুরা। O kainwi samung bwtango kwbangma marni luku kuthumani nukjakha. Bureau Report, Kokkhorang.